ถ้าเว้าถึงแม่น้ำสายหนึ่งที่บ่มีแค่ว่าเป็นน้ำไหล แต่มีทั้งวิญญาณ ความเชื่อ และความลับที่บ่เคยถูกเล่าให้เบิด แม่น้ำสายนั้นคือแม่น้ำโขง แม่น้ำโขงมีต้นกำเนิดจากที่ราบสูงทิเบต บนเทือกเขาหิมาลัยที่หนาวเย็นและวังเวง ไทบ้านแถบนั้นเชื่อกันว่าจุดกำเนิดของแม่น้ำโขงบ่แม่นแค่น้ำที่ละลายจากหิมะ แต่เป็นน้ำตาของพญานาค ผู้เฝ้าขุมทรัพย์ใต้พิภพนั่นเอง เมื่อสายน้ำไหลลงมา ผ่านจีน ไทย ลาว กัมพูชา และเวียดนาม มันบ่ได้ไหลแค่ผ่านแผ่นดิน แต่ไหลผ่านชีวิตและความตายของผู้คนริมฝั่งมาหลายพันปี คนอีสานโบราณเรียกแม่น้ำโขงว่าแม่น้ำศักดิ์สิทธิ์ กลางเว็นดูนิ่งสงบ แต่กลางคืนมันเหมือนมีบางอย่างตื่นขึ้นมา หลายคนที่ไปหาปลาตอนกลางคืน เล่าให้ฟังว่าได้ยินเสียงคนเอิ้นชื่อ ทั้งที่รอบตัวบ่มีผู้ใด บางคนเห็นเงาดำยาวเลื้อยอยู่ใต้ผิวน้ำ ทั้งที่บ่มีคลื่น บ่มีลม ทุกคืนวันออกพรรษา ลูกไฟสีแดงลอยขึ้นจากแม่น้ำโขง บ่มีเสียง บ่มีควัน เหมือนดวงวิญญาณที่โผล่ขึ้นมาบอกว่า หม่องนี้บ่แม่นแค่แม่น้ำธรรมดา ความอาถรรพ์ของแม่น้ำโขงยังอยู่ที่ความบ่แน่นอน บางช่วงน้ำลึกเหมือนบ่มีที่สิ้นสุด บางแห่งน้ำวนเหมือนสิดึงทุกชีวิตลงไป ไทบ้านเชื่อว่าใต้แม่น้ำโขงมีเมืองลับ เป็นเมืองของพญานาค และดวงวิญญาณที่หาทางไปพบหน้าบ่พ้อ มีคำเตือนจากผู้เฒ่าผู้แก่เสมอว่า อย่าลบหลู่แม่น้ำโขง อย่าด่าทอ อย่าหัวเราะ เพราะสายน้ำแห่งนี้จำทุกคำเว้าได้ หลายคนที่จมน้ำหายไป ศพบ่เคยลอย บางศพกลับโผล่ขึ้นมา หลังหายไปนานเป็นเดือน ราวกับว่ามีผู้ใดคืนร่างให้กับญาติ แม่น้ำโขงจึงบ่แม่นแค่ต้นน้ำของชีวิต แต่เป็นทางผ่านของความตาย และเป็นสายน้ำที่บ่เคยหลับ แม้โลกนี้สิมืดสนิทเพียงใดก็ตาม และถ้าหากมื้อใดคืนใด คุณยืนอยู่ริมฝั่งแม่น้ำโขง ได้ยินเสียงผู้ใดเอิ้นชื่อเบาๆ ลุงดมขอเตือน อย่าหันหลังกลับไปมองเด็ดขาด ขอบคุณสำหรับทุกท่านที่มาปักคอมเมนต์ใต้คลิปนี้ วิดีโอนี้ ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด ขอบคุณทุกท่านที่ให้การสนับสนุน กดติดตามไว้ และฟังเรื่องเล่าเต็มที่แอปแดง เล่าโดยลุงดมเล่าเรื่องผีครับ ขอบคุณครับ